హలో, హాయ్, గుడ్ మార్నింగ్. శుభోదయానికి స్వాగతం. ప్రతి ఉషోదయం శుభోదయం అంటూ మిమ్మల్ని ప్రేమగా పలకరిస్తుంది పిఎంసి. ప్రతిరోజు కొత్త కొత్త విషయాలు మీకు పరిచయం చేస్తూ జీవితం ఒక ఎదుగుదలకి ఉపయోగపడి ఎన్నో అంశాలని మీకు సరళంగా సరికొత్తగా అందిస్తుంది పిఎంసి. ఈరోజు మే 14th వరల్డ్ మైగ్రేటరీ బర్డ్ డే, అంటే ప్రపంచ వలస పక్షుల దినోత్సవం. దీని గురించి మనకి మరెంతో జ్ఞానాన్ని అందిస్తానికి మనతో పాటు ఉన్నారు బర్డ్ వాచర్ మరియు కన్జర్వేషనిస్ట్ మరియు డెక్కన్ బర్డ్ సొసైటీలో ఒక సీనియర్ మెంబర్ శ్రీకాంత్ గారు. మరి ఇంకెందుకు ఆలస్యం, వలస పక్షుల గురించి మరెన్నో విషయాలు తెలుసుకుందాం. వెల్కమ్ సార్. Thanks for inviting me. It's a great opportunity to talk about migratory birds, especially వలస పక్షులు చాలా ఇంపార్టెంట్ మనందరికీ. అండ్ వలస పక్షుల దినోత్సవం రోజు మనము దీని గురించి మాట్లాడుకుంటున్నామంటే అది వెరీ గ్రేట్ థింగ్. అండ్ బికాస్ చాలామంది ఉన్నారు అసలు స్పారోస్, పిచుకులు, లేకపోతే కాకులు, వెరీ ఫ్యూ బర్డ్స్ అంటే తెలుసుంటాయి. కానీ అసలు వలస పక్షులు ఎందుకు వస్తాయి ఏంటి అనేది తెలుసుకోవడము ఆన్ దాట్ పర్టికులర్ డే ఈజ్ అ వెరీ గుడ్ థింగ్. అండ్ ఇవాళ ఈ టాపిక్ మీద ఇంటర్నేషనలీ ఆర్ నేషనలీ వెన్ వీఆర్ డిస్కసింగ్ అది చాలా ఇంపార్టెంట్ డిస్కషన్. ఎందుకంటే బర్డ్ కన్జర్వేషన్ కానీ అసలు అది ఎలా ఎందుకు వస్తున్నాయి ఏంటి ఇవన్నీ తెలుసుకోవడం వల్ల బెనిఫిట్స్ తెలుస్తాయి మనకి మెయిన్లీ. సో ఐ థింక్ దట్ ఈస్ వాట్ ఐఎమ్ ట్రైంగ్ టు హెల్ప్ యూ గైస్ విత్, టీచ్ ఎవ్రీబడి ఆర్ టెల్ ఎవ్రీబడి. సో మనం మీ గురించి మాట్లాడుకునేటప్పుడు మీరు బర్డ్ వాచర్ అని చెప్పాం. అసలు బర్డ్ వాచర్ అంటే ఏంటి, ఏం చేస్తారు? బర్డ్ వాచర్ అంటే సింపుల్ థింగ్ అండి. వీ గో, బయటికి వెళ్తాము. ఇట్ కెన్ బి అ గార్డెన్, ఇట్ కెన్ బి అ లేక్, ఎనీ ప్లేస్ తీసుకోండి. మీ ఇంటి బయటికి వచ్చేయండి, వచ్చి రకరకాల పక్షులు తిరుగుతూ ఉంటాయి. వాచ్ దెమ్ ఫస్ట్, ఏం చేస్తున్నాయి. మనందరికీ అనిపిస్తుంది బర్డ్స్ ఓన్లీ పాడతాయి లేకపోతే అటు ఇటు తిరుగుతాయి అని. లేదు, ఇల్లు కట్టుకుంటాయి. ఆర్ అబ్జర్వింగ్ ఈచ్ బిహేవియర్ని మనం అబ్జర్వ్ చేయడము. దిస్ ఇస్ వాట్ అ బర్డ్ వాచర్ డస్. అది ఎక్కడికో హిమాలయాలకు వెళ్ళి చూడాలి, లేదంటే సముద్రాల దగ్గరికి వెళ్ళి చూడాలి, ఇక్కడికి వెళ్ళి అవసరం లేదండి. ఇంటి బయట కూర్చుని కూడా మీరు పక్షులు యూ కెన్ బికమ్ అ వెరీ గుడ్ బర్డ్ వాచర్. మీకు ఇలా బర్డ్ వాచింగ్ దీని పట్ల ఇంట్రెస్ట్ ఎప్పటి నుంచి కలిగింది? బర్డ్ వాచింగ్ ఇన్ పర్టికులర్ అంటేనండి ఆల్మోస్ట్ 12-13 years. బట్ అంటే డీప్ అండర్స్టాండింగ్. కానీ ఆల్మోస్ట్ ఒక 16 years నుంచి ఐఎమ్ ఇంటూ దిస్ ఫీల్డ్. ముందు క్యాట్ ట్రాకింగ్ అవన్నీ చేసేవాడిని. క్యాట్ అంటే లెపర్డ్స్ అండ్ టైగర్స్ అండ్ దట్ సైడ్. తర్వాత మెల్లిమెల్లిగా గ్రాడ్యుయేటెడ్ మై సెల్ఫ్ ఇంటూ అ బర్డ్ వాచర్ అండ్ ఐ బీన్ డూయింగ్ ఎవర్ సిన్స్. మీరు ఇలా బర్డ్ వాచింగ్ చేసేటప్పుడు హౌ డూ యూ ఫీల్, మీరు ఎలా ఫీల్ అయ్యేవాళ్ళు? ఫ్రాంక్లీ స్పీకింగ్, మండే టు ఫ్రైడే ఎంత స్ట్రెస్ ఉంటుందో ఆ వీకెండ్ 2 days కోసం లిటరల్గా వెయిట్ చేస్తాను. ఎందుకంటే స్ట్రెస్ అంతా మర్చిపోతాము, చాలా రిలాక్స్ అవుతాము. అండ్ ఇట్ ఈస్ నాట్ అ నంబర్ గేమ్, ఇట్ ఈస్ జస్ట్ దట్ వెళ్ళి ప్రకృతిలో ఆ నేచర్లో మనము కూర్చుని వీ ఎంజాయ్ దోస్ మూమెంట్స్ యూనో. అంతేకాదు, ఐ మీన్ ఫ్రెష్ ఎయిర్, ఒక లేక్ దగ్గరికి వెళ్ళి కూర్చున్నా, ఒక ఫారెస్ట్లో కూర్చున్నా, ఒక గార్డెన్లో కూర్చున్నా, ద ఎయిర్ విచ్ యూ గెట్ మార్నింగ్ 3 hours 4 hours ఈవెన్ 1 hour టైం దొరికినా సరే మేము వెళ్ళిపోతామండి. లిటరలీ ఆ 2 days కన్నా వీకెండ్లో రెగ్యులర్గా చేసేది ఎవ్రీ వీకెండ్. లాంగ్ ట్రిప్స్ కూడా వెళ్తూ ఉంటాము. బట్ వీకెండ్లో ఆ 2 daysలో 1 day చేయకపోయినా వీక్ అంతా పడైపోతుంది మాకు. సో దట్స్ హౌ మచ్ వీ లవ్ దట్ యాక్టివిటీ. నెక్స్ట్ అంటే వీ ఆల్వేస్ లుక్ ఫార్వర్డ్ అనమాట. వీకెండ్ ఎప్పుడు వస్తుంది, ఎక్కడికి వెళ్దాము అంటే సాటర్డే సండే అయిపోతుంది, మండే నుంచి నెక్స్ట్ వీకెండ్ ఎక్కడికి వెళ్ళాలని ప్లానింగ్ స్టార్ట్ అవుతుంది. సో ఇట్ ఈస్ లైక్ దాట్. లాంగ్ ట్రిప్స్ అయితే ఇంకా ఇట్స్ మచ్ మోర్ ప్లానింగ్. అంటే ఐ నో వేర్ ఐఎమ్ గోయింగ్ ఇన్ డిసెంబర్. ఏ డేట్స్ నుంచి ఏ డేట్స్కి వెళ్తున్నాను డిసెంబర్లో, ఏ ప్లేసెస్కి వెళ్ళాలి అన్నీ అలా. ఈ నెక్స్ట్ ఇయర్ ప్రోగ్రామ్ ఈ ఇయర్ ఫిక్స్ అయిపోతుంది. అండ్ మీరు డెక్కన్ బర్డర్స్లో మెంబర్ అన్నారు కదా, అసలు ఈ సొసైటీ గురించి మాకు కొంచెం చెప్తారా? సో డెక్కన్ బర్డ్ is almost like a 40-year-old society, more than 40 years old. Previously Bird Watcher Society of Hyderabad, then Bird Watcher Society of Andhra Pradesh. దాని తర్వాత ఇప్పుడు డెక్కన్ బర్డర్స్, బికాస్ ఆఫ్టర్ ద రీజనల్ స్ప్లిట్, బికాస్ వీ కవర్ ది హోల్ రీజన్, డెక్కన్ ప్లాటూ కవర్ చేస్తాము. అండ్ వాట్ వీ ఎగ్జాక్ట్లీ డూ ఇస్ బర్డ్ వాచింగ్ ట్రిప్స్ కండక్ట్ చేస్తాము. We teach about birds, we teach about how the habitats are,
ఒక లొకేషన్కి వెళ్ళి ఏ టైప్ ఆఫ్ బర్డ్స్ దొరుకుతాయి ఏంటి ఎక్స్ప్లెయిన్ చేస్తాము, ఆ ఫీల్డ్ ఎక్స్పీరియన్స్ ఇస్తాము. సో ఇట్స్ బీన్ దేర్ ఆల్మోస్ట్. సిరాజ్ తాహిర్ గారు, తేజ్ కుమార్ సార్ అని ఉండేవారు, వాళ్ళు స్టార్ట్ చేసింది ఒరిజినల్గా. అండ్ వాళ్ళ ఫుడ్ స్టెప్స్లో వీఆర్ జస్ట్ ఫాలోవర్స్ Yes. of the society. And of course there are other groups like budding pals unnaru. So everybody's aim is only one thing, Hyderabad budding pals again, a good society. So our aim is to promote bird watching, to create that awareness అన్నమాట. ఇప్పుడు చాలా మంది ఉంటారండి, ఫర్ ఎగ్జాంపుల్ మీరు ఉన్నారు, మీకు ఒక పర్టికులర్ విద్య ఆర్ ఒక పర్టికులర్ ఆర్ట్ గురించి తెలియదు. సో దేర్ షుడ్ బి సంబడి హూ నోస్ ఇట్ అండ్ హూ ఇస్ రెడీ టు టీచ్. సో దీస్ ఆర్ ది గ్రూప్స్ విచ్ యాక్చువల్లీ ప్రమోట్ యూ ఆర్ హెల్ప్ యూ టు. సో కమింగ్ టు ద టాపిక్, వలస పక్షుల గురించి మాకు కొంచెం చెప్తారా? వలస పక్షులు ఆర్ మైగ్రేటరీ బర్డ్స్ as we call them చాలా ఉన్నాయండి. మెయిన్లీ ఇండియాలో టోటలీ అరౌండ్ 1349 బర్డ్స్ వరకు ఉన్నాయి. అండ్ అవుట్ ఆఫ్ దోస్ బర్డ్స్ అంటే స్పీషీసా లేదా? ఓకే. స్పీషీస్ 1349 డిఫరెంట్ రకాలు. మనకి మ్యాక్సిమం ఎక్కడండి, మ్యాక్సిమం తెలిసింది 10 కోకిలు అంటాము, లేకపోతే పిచ్చుకలు అంటాము, కాకులు అంటాము. బట్ దేర్ ఆర్ మోర్ దెన్ దాట్. సో ఇన్ దిస్ 1349 అట్లీస్ట్ 25-30% ఆఫ్ ద బర్డ్స్ మైగ్రేట్. సో మైగ్రేషన్ అనేది 3 types. లోకల్ మైగ్రేషన్ అంటే సౌత్ ఇండియా నుంచి నార్త్ ఇండియా ఆర్ నార్త్ టు సౌత్, దట్ ఈస్ లోకల్ మైగ్రేషన్. నెక్స్ట్ ఇస్ రీజనల్ మైగ్రేషన్, అంటే ఒక రీజియన్ నుంచి ఇంకో రీజియన్కి వెళ్తూ ఉంటుంది. ఇప్పుడు ఇంటర్నేషనల్ మైగ్రేషన్ విచ్ అక్రాస్ ది ఓషన్స్ అండ్ ఎవ్రీథింగ్. దర్ ఇస్ అనదర్ టైప్ కాల్డ్ ప్యాసేజ్ మైగ్రేషన్. అంటే ఫర్ ఎగ్జాంపుల్ ఆఫ్రికా నుంచి మంగోలియా వెళ్ళాలి, వెళ్ళేటప్పుడు మన ఇండియా నుంచి వెళ్తాయి అన్నమాట. సో వెళ్ళేటప్పుడు ఇంటి ఒక స్పెసిఫిక్ దారి, అంటే గుజరాత్, రాజస్థాన్ ఆ రూట్ పట్టుకుని వెళ్తాయి అన్నమాట. సో దట్ ఈస్ ద థర్డ్ టైప్ ఆఫ్ మైగ్రేషన్. ఓకే. సో రెగ్యులర్గా మైగ్రేషన్ అనేది మనకి డ్యూరింగ్ సెప్టెంబర్, అక్టోబర్ నుంచి స్టార్ట్ అవుతుంది, విచ్ ఇస్ ఈ రెగ్యులర్ మైగ్రేషన్. అంటే అక్కడ నుంచి బయలుదేరుతుంది ఆరిజిన్ పాయింట్ నుంచి మన దగ్గరికి వచ్చేసరికి అక్టోబర్, నవంబర్, డిసెంబర్ ఆ టైంకి ఇక్కడికి వచ్చి చేరుకుంటుంది. సో దట్ ఈస్ ద ఓవరాల్ మైగ్రేషన్ టైం విచ్ ఇస్ యువర్ రెగ్యులర్ మైగ్రేషన్. ప్యాసేజ్ మైగ్రేషన్ అంటే అది ఆ టైంలోనే కనిపిస్తుంది, 1 month గ్యాప్ ఉంటుంది, ఆ గ్యాప్లోనే కనిపిస్తుంది. అరౌండ్ సెప్టెంబర్ టు అక్టోబర్ ఆ టైం మధ్యలో అనమాట వెన్ ది ప్యాసేజ్ మైగ్రేషన్ హ్యాపెన్స్. ఓకే. అసలు బర్డ్స్ ఎందుకు మైగ్రేట్ అవ్వాలి? దీనిలో కొంచెము హ్యూమన్ సైకాలజీ కూడా ఇంక్లూడ్ చేస్తారు. హ్యూమన్స్ ఎందుకు మైగ్రేట్ అవుతారు అంటే బీహార్ నుంచి వర్కర్స్ మైగ్రేట్ అవుతారు, లేదా వేరే చోట నుంచి మైగ్రేట్. ఫుడ్, మెయిన్ సోర్సెస్ ఫుడ్. బర్డ్స్ కూడా ఫుడ్ అండి. ఫుడ్ అవైలబిలిటీ ఈజ్ అ మేజర్ థింగ్ ఫర్ ఎనీ స్పీషీస్ టు మైగ్రేట్. సో బర్డ్స్ ఇప్పుడు యూరోప్ నుంచి ఇండియా ఎందుకు వస్తుంది? ఫర్ ఎగ్జాంపుల్ ఒక బర్డ్ తీసుకుందాము, అది యూరోప్ నుంచి ఇండియా వస్తుంది. ఎందుకు వస్తుంది అంటే యూరోప్లో వింటరింగ్ టైంలో, నవంబర్, డిసెంబర్ ఆ టైంలో సన్లైట్ ఇస్ లెస్. నెంబర్ 1, ఎందుకంటే వాళ్ళకి తొందరగా ఈవినింగ్ 4 o'clock కల్లా చీకటి పడిపోతుంది, 3-4 కల్లా చీకటి పడుతుంది. నెక్స్ట్ ఆ కోల్డర్ కండిషన్స్ వల్ల ఫుడ్ అవైలబిలిటీ తగ్గుతుంది. హార్ష్ కోల్డ్స్ ఉంటాయి, సైబీరియా తీసుకోండి, రష్యా అండ్ ఆల్ దీస్ ప్లేసెస్, కోల్డ్ అనేది చాలా సివియర్. సో ఫుడ్ అవైలబిలిటీ తగ్గిపోతుంది. వేర్ ఇండియా ఇస్ అ సబ్ట్రాపికల్ కంట్రీ. సో దానివల్ల ఏమవుతుంది, యూ హ్యావ్ లైట్ అవైలబిలిటీ, అట్లీస్ట్ 6-6:30 వరకు లైట్ ఉంది, అండ్ వాటికి కావాల్సినంత టెంపరేచర్ మెయింటైన్ అవుతుంది, ప్లస్ ఫుడ్ అవైలబిలిటీ ఈజ్ గుడ్. మరి ఇండియన్ బర్డ్స్ ఎందుకు మైగ్రేట్ అవుతాయి? ఇక్కడ అన్ని దొరుకుతున్నాయి కదా మరి. ఇండియన్ బర్డ్స్ యాక్చువల్లీ ఇక్కడ నుంచి ఏది మైగ్రేట్ అవ్వదు. ఓకే. ఇండియాలో ఓన్లీ నార్త్ టు సౌత్ మైగ్రేషన్ ఉంటాయి మెయిన్లీ. ఎందుకు అంటే అగైన్ సేమ్ రీజన్, ఫుడ్ అవైలబిలిటీ, అక్కడున్న హార్షర్ కండిషన్స్. లేకపోతే కొన్ని బర్డ్స్ ఉంటాయండి ఇప్పుడు హిమాలయాస్కి వెళ్తే సమ్ బర్డ్స్ స్టే ఓన్లీ ఆన్ టాప్ ఆఫ్ ద హిల్, బట్ డ్యూరింగ్ పీక్ వింటర్స్ దే కమ్ టు ద బాటమ్ ఆఫ్ ద హిల్. ఎందుకంటే అక్కడ ఫుడ్ దొరకదు, అక్కడ లైట్, అక్కడ కోల్డ్ కండిషన్స్ ఇవన్నీ తట్టుకోలేక కిందకి మైగ్రేట్ అవుతుంది. సో దిస్ ఈస్ అ బేసిక్ మైగ్రేషన్ ప్యాటర్న్. ఫుడ్ ఇస్ ది ఓన్లీ రీజన్. ఎప్పటి నుంచి ఫర్ ఎవర్ ఈ మైగ్రేషన్ అనేది జరుగుతూనే వస్తుందా బర్డ్స్లో? ఎస్, ఎప్పటి నుంచి అంటే ఇట్ ఈస్, అది వాళ్ళ లైఫ్, దట్ ఈస్ అ లైఫ్ స్టైల్ బేసిక్లీ. ఒక మైగ్రేషన్ ప్యాటర్న్ అనేది ఇట్ ఈస్ నాట్ సంథింగ్ ఈ మధ్య వచ్చింది ఆర్ యూనో రీసెంట్గా స్టార్ట్ అయింది అని కాదు. ఇట్ ఈస్ ఆల్వేస్ బీన్ దేర్ లైక్ దట్ త్రూ అవుట్ దర్ లైఫ్ ఆర్ ఫ్రమ్ ద టైమ్ ది ఎవల్యూషన్ ఆఫ్ స్పీషీస్ స్టార్ట్. ఎట్లాంటి స్పీషీస్ మైగ్రేట్ అవుతాయి? ఈగల్స్ ఉన్నాయి, డక్స్ ఉంటాయి, వేడర్స్ అంటాము, అంటే
వేడర్స్ అంటే ఏంటంటే మీకు ఇప్పుడు సముద్రం ఇది ఉందండి, మన సముద్రం కానీ లేకపోతే లేక్స్ కానీ చెరువులు కానీ వాటి ఎడ్జ్లో వాటర్ ఎడ్జెస్లో ఉండి వాటిలో ఫీడ్ చేస్తాయి అనమాట. అది వేడర్స్ అంటాం. కొంచెం లోపలికి ఉంటాయి, కొంచెం అంటే డిపెండింగ్ ఆన్ ది హైట్ అట్లా సెట్ చేసుకుంటాను. సో దే ఆర్ వేడర్స్. ఇక గ్రెబ్స్ అంటాము, ఆర్ దేర్ ఆర్ హండ్రెడ్స్, ఆల్మోస్ట్ 129 to 130 స్పీషీస్ విచ్ మైగ్రేట్ త్రూ అవుట్ ది ఇయర్. ఓకే, సో మన ఇండియాకి అలా ఎన్ని బర్డ్స్ వస్తూ ఉంటాయి? The maximum which we have counted for South, especially AP and Telangana together, or our region, is about 129 species. సో మరి ఒక కంప్లీట్లీ డిఫరెంట్ ఎన్వైర్న్మెంట్ నుంచి వస్తూ ఉంటాయి కదా, మరి అవి ఇక్కడున్న ఎన్వైర్న్మెంట్ ఇక్కడున్న హ్యాబిటాట్కి వాళ్ళు సెట్ అవ్వగలుస్తారా? డెఫినెట్గా, ఎందుకంటే వాటికి అక్కడున్న కండిషన్స్ అంటే ఆ వింటర్లో అక్కడ ఉండే కండిషన్స్కి ఇక్కడ వింటర్ కండిషన్స్కి అక్కడ సమ్మర్కి ఇక్కడ వింటర్కి మ్యాచ్ అవుతుంది. ప్లస్ ద టైప్ ఆఫ్ ఫుడ్, ద టైప్ ఆఫ్ క్రాప్స్ విచ్ వీ గెట్ ఆ టైంలో దే ఆర్ వెరీ వాల్యుబుల్ ఫర్ దెమ్. ఇప్పుడు ఫ్లై క్యాచర్స్ అంటాము, అంటే వాటికి ఏం కావాలి, వాటికి బీస్, ఫ్లైస్, సీడ్ ఈటింగ్, ఎనీథింగ్, వాటన్నిటికి కావాల్సిన ఫుడ్ ఇక్కడ దొరుకుతుంది. లేకపోతే మీరు డక్స్ అంటారు, కొన్నిటికి చేపలు కావాలి, కొన్ని కింద ఉన్న ఆల్గే కావాలి. దట్ కండిషన్స్ ఆర్ అవైలబుల్ హియర్, అందుకని అవి ఇక్కడికి మైగ్రేట్ అవుతాయి. ఆర్ దర్ ఇస్ అ బర్డ్ కాల్డ్ ఆస్ప్రే, దట్స్ మెయిన్లీ ఫిష్ ఈటింగ్ బర్డ్, ఈగిల్ టైప్ అనమాట అది. సో అవి కూడా అంతే, వాటికి ఫిష్ ఈటింగ్ అవి. సో దే గో ఇన్ టు లార్జ్ లేక్స్ అండ్ దే స్టార్ట్ హంటింగ్ ఫర్ ఫిష్. ఫ్రమ్ ద స్కై దే లుక్, ఓకే ఇక్కడ ఫిష్, డైవ్ కొట్టి ఫిష్ని పట్టుకుంటారు. సో వాటికి కావాల్సిన ఫుడ్ ఇక్కడ ఉన్నప్పుడు ఇట్స్ వెరీ గుడ్ సోర్స్ ఫర్ దెమ్ టు స్టే, ఫర్ దెమ్ టు హంట్. మైగ్రేషన్ టైంలో ఇక్కడ ఉండడానికి సేఫ్టీ ఉందా లేదా అనేది సెకండ్ పాయింట్, విచ్ ఇస్ ద లాస్ట్ థింగ్. బట్ ఆర్ దే హ్యావింగ్ ఇనఫ్ రిసోర్సెస్? ఎస్, కావాల్సిన రిసోర్సెస్ కానీ ఫుడ్ కానీ ఎవ్రీథింగ్ ఈజ్ అవైలబుల్ హియర్. ఇప్పుడు ప్రజెంట్ ఉన్న క్లైమేట్ చేంజ్, గ్రోయింగ్ హీట్, గ్రోయింగ్ కూల్నెస్, ఇవన్నీ అన్యాచురల్గా ఉంటున్నాయి ప్యాటర్న్స్ కూడా. ఇది బర్డ్స్, మైగ్రేటరీ బర్డ్స్ పైన ఎస్పెషల్ ఎట్లాంటి ఎఫెక్ట్ పడుతుంది? అండ్ ఈ క్లైమేట్ చేంజ్ వల్ల మెయిన్ ప్రాబ్లం ఏంటంటే హ్యాబిటేట్ లాస్. హ్యాబిటేట్ లాస్ వల్ల ఏమవుతుంది అంటే, హ్యాబిటాట్ లాస్ అంటే బికాస్ ఆఫ్ క్లైమేట్ చేంజ్, ఓవర్ హీట్ ఆర్ ఫ్లడ్స్ ఆర్ కెన్ ఎనీథింగ్, దానివల్ల ఆ లొకేషన్ యొక్క రూపురేఖలు మారిపోతాయి. ఉస్మాన్ సాగర్ తీసుకోండి, బెస్ట్ ఎగ్జాంపుల్. 4 years ago బర్డ్ వాచింగ్ ప్యారడైస్, మా అందరికీ అసలు అది ఉస్మాన్ సాగర్ అంటే ఇట్స్ అ గ్రేట్ థింగ్ ఫర్ అస్. తర్వాత ఏమైంది, పోను ఫ్లడ్స్, వాటర్ ఎక్కువైపోయింది, ఇదైంది. ఇట్ హెస్ ఇంక్రీజ్ ద లెవెల్, వీఆర్ హ్యాపీ ఫర్ దట్ ఆల్సో. కానీ ఇప్పుడు సమ్మర్ వచ్చి, ఇప్పుడు పీక్ సమ్మర్, లాస్ట్ 3-4 yearsగా ఫుల్ వాటర్ ఉంది. బర్డ్ వాచింగ్ అనుకున్నట్టుగా లేదు, బట్ స్టిల్ వీఆర్ ఓకే. అంటే వాటర్ ఉంటే బర్డ్ వాచింగ్ అనుకున్నట్టుగా లేదు. సో 129 స్పీషీస్ వాటర్ మీద డిపెండ్ అవుతున్నప్పుడు ఆ హ్యాబిటాటే లేదు నెక్స్ట్ ఇయర్, ఇంకెక్కడ వస్తాయండి? They have to search for new places again. They have to look for a new thing. So habitat is lost. Habitat under it can be a lake, it can be a grassland, it can be a forest. Afforestation వల్ల పోతుంది. Climate change, ఎందుకంటే మెయిన్ రీజన్స్ ఫారెస్ట్ పోతున్నాయి, or water lakes అనేది తీసేస్తున్నాము, వీఆర్ యూజింగ్ దెమ్ ఫర్ కన్స్ట్రక్షన్. సో ఆల్ దిస్ ఇస్ హ్యాబిటాట్ లాస్. పిచ్చుకల ముందు ఇక్కడ కనిపించట్లేదు అన్నారు, రీజన్ ఏంటంటే అందరికి ఎవ్రీబడి సేయింగ్ మొబైల్ టవర్స్. ఓకే, కరెక్ట్, మొబైల్ టవర్స్ రావడం వల్ల పిచ్చుకలు కనిపించట్లేదు అంటున్నారు. ఎట్లా ఎఫెక్ట్ అవుతుంది మొబైల్ టవర్స్ కి పిచ్చుకలు? అది లేదండి కనెక్షన్, బికాజ్ ఐ హావ్ సీన్ బర్డ్స్, స్పారోస్ నెస్టింగ్ ఈవెన్ ఆన్ మొబైల్ టవర్స్. స్పారోసే కాదు, అంటే స్పారోస్ జనరలీ అట్లాంటి వాటి మీద నెస్ట్ చేయవు, కానీ అక్కడ గూడు కట్టుకోవడం కూడా చూసాం ఆప్షన్. బట్ దేర్ ఆర్ అదర్ బర్డ్స్ ఆల్సో విచ్ ఆర్ నెస్టింగ్ ఆన్ దట్. రీజన్ ఇస్, ముందు మనకి మన ఇల్లు అన్నీ ఏంటంటే హాలో బ్రిక్స్తో కట్టేవారు. ఇంటి బయట ఒక స్మాల్ హోల్ అన్న ఏదో ఒకటి ఉండేది ఇల్లు కట్టేటప్పుడు, కానీ ఇప్పుడు మొత్తం కాంక్రీట్. యూ డోంట్ హ్యావ్ దట్ హ్యాబిటాట్. ఆ ట్రీస్ లేవు, వాటికి కావాల్సిన ఫ్రూటింగ్ ట్రీస్ కానీ ఆ సీ ట్రీస్ కానీ ఇవి కానీ అవి ఏం లేవు. సో దే ఆర్ జస్ట్ మూవింగ్ అవే, అంతేగాని దే ఆర్ నాట్ జస్ట్ గోయింగ్. సో ఇప్పుడు ఇక్కడికి వచ్చినాయి, ఇక్కడ లేదు అని రియలైజ్ అయినాయి, అప్పుడు ఎటువంటి పరిస్థితుల్ని
లైక్ వాళ్ళు లోన్ అవుతారు? సో మీరు ఇప్పుడు ఇక్కడ ల్యాండ్ అవుదాం అనుకుంటే నోబడీ నోస్ రీజన్ వై దే చూస్ అ లొకేషన్. ఒక బర్డ్ ఉంది, అది ఎందుకు చూస్ చేస్తున్నాం అనేది ఇంకెవరు అంత డీప్ స్టడీ అవ్వలేదు. బట్ మేజర్ థింగ్ లుక్ ఫర్ ఇస్ ఫుడ్ అవైలబిలిటీ అండ్ సెక్యూరిటీ. ఇక్కడ రెండు లేవు అని ఒక లొకేషన్కి వచ్చాక అనిపిస్తే లుక్ ఫర్ అన్ అదర్ లొకేషన్. స్ట్రైట్ ఫార్వర్డ్. ఎంతసేపు పడుతుంది కొత్త లొకేషన్ ఎతకాలంటే? No, I can. It's very difficult to say. Not easy task. ఎందుకంటే ఇప్పుడు హైదరాబాద్లో బెస్ట్ ఎగ్జాంపుల్ అండి, మేము బర్డ్ వాచింగ్కి వెళ్తాము. వింటర్లో వాటి కోసం వలస టైంలో వాటి కోసం వెతకడానికి వెళ్తాం. తెలిసిన ప్లేసెస్కి ముందు వెళ్తాము, దొరకవు. ఎందుకు? వాటర్ ఎక్కువ ఉంది, హ్యాబిటాట్ డిస్ట్రక్షన్ ఉంది. కొత్త లొకేషన్కి వెళ్ళి వెతుకుదామని చెప్పి మ్యాప్ పెట్టుకుని తిరుగుతూనే ఉంటాం. మేము ఎంత కష్టపడుతున్నామో డెఫినెట్గా దానికన్నా ఎక్కువ అవి కష్టపడతాం. అంతవరకు అయితే నేను చెప్పాలి. కనీసం మన దగ్గర మ్యాప్స్ అన్నా ఉండాలి. ఇక్కడ మనకి యాప్స్ అన్నా ఉన్నాయి. బట్ యా, వన్ థింగ్ ఇస్ దర్, ఐ రెడ్ అబౌట్ ఇట్, ఐమ్ నాట్ షూర్ 100%, బట్ ఎర్త్ మ్యాగ్నెటిక్ ఫీల్డ్ వల్ల దే హ్యావ్ దట్, దే ఆర్ వెరీ గుడ్ ట్రాకర్స్. సో ఎర్త్ మ్యాగ్నెటిక్ ఫీల్డ్ విల్ హెల్ప్ దెమ్. వన్ ఇస్ సన్ ఉంది, సో డైరెక్షన్ మీన్స్ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంది, సో దే నో హౌ టు నావిగేట్ దెమ్సెల్వ్స్ టు డిఫరెంట్ లొకేషన్స్. సో ఎట్లా వెతుకుతాం మనము, అవి ఎట్లా వెతుక్కుంటాయి అనేది స్టిల్ మిస్టరీ టాపిక్, బట్ హోప్ఫుల్లీ సమ్ సైన్స్ కమ్స్ ఇన్ టు ఇట్. ఇప్పుడు సపోజ్ వాళ్ళు ఒక ప్రాంతంలో ఉన్నారు, మేబీ ఒక ఫ్యూ మంత్స్ తర్వాత వానాకాలం వస్తుంది ఆర్ వింటర్ వస్తుంది, వెళ్ళాలి అని అనుకున్నారు. సడన్గా బికాస్ ఆఫ్ క్లైమేట్ చేంజ్ ఇప్పుడే ఏర్పడింది వాళ్ళకి వ్యతిరేకంగా ఉన్న పరిస్థితులు. సో అప్పుడు వాట్ హ్యాపెన్స్ ఫర్ దెమ్? ఇప్పుడు మైగ్రేట్ అవ్వాలని రెడీ అవుతుంది. సో మైగ్రేషన్ కన్నా ముందు కూడా వాటికి కొన్ని ఇట్లాంటి ప్రిపరేషన్ ఉంటుంది. ఎట్లాంటి ప్రిపరేషన్? బిఫోర్ మైగ్రేషన్, హైదరాబాద్లో there was a time when Usman Sagar was very famous for peregrine falcon. ఎందుకు అంటే ఎవ్రీ డే మార్నింగ్ యూస్ టు గో, పొద్దున్నే వెళ్ళేది ఒక పీజియనో, కాకి, లేకపోతే ప్యారకీట్, ప్యారెట్స్ లేవండి, ప్యారకీట్స్, ఒక ప్యారకీట్ ఏదో ఒకటి తెచ్చుకునేది. మా ముందు హాఫ్ అన్ అవర్ 40 minutes కూర్చుని తిని క్లీన్ చేసుకుని వెళ్ళేది. ఎవ్రీ డే ఇదే చేసేది ఫర్ ఆల్మోస్ట్ నాన్ స్టాప్ 30-35 days. ఎందుకు చేసేది అంటే ఇట్ హ్యాస్ టు ఈట్ డబుల్ ఇట్స్ బాడీ వెయిట్. ఎందుకు? బిఫోర్ మైగ్రేషన్, మధ్యలో ఆగకూడదు. సో దాని వెయిట్ ఎంత వీలైతే అంత పెంచుకుని దే స్టార్ట్ ఫ్లయింగ్ అరౌండ్. ఎందుకంటే దారిలో వాటికి ఎక్కడ ఫుడ్ దొరుకుతుంది, ఎక్కడ స్టాప్ అవ్వచ్చు, దే డోంట్ నో ద ఛాన్స్. అసలు మధ్యలో వెళ్ళేటప్పుడు అసలు నాకు అది ల్యాండ్ అవ్వాలనుకున్నా, ఫర్ ఎగ్జాంపుల్ మీరు హైదరాబాద్ టు లండన్ వెళ్తున్నారు, యూ వాంట్ టు స్టాప్ ఇన్ సే దుబాయ్, యూ నో దట్ దెర్ ఇస్ అన్ ఎయిర్పోర్ట్ దెర్, యూ కెన్ స్టాప్ దెర్. జస్ట్ యాజ్ అన్ ఎగ్జాంపుల్, దుబాయే లేదనుకోండి, హైదరాబాద్ టు లండన్ వెళ్ళడానికి ఇప్పుడు ఫ్యూయల్ ముందే లోడ్ చేసుకుంటాయి కదా అవి ఎమర్జెన్సీ కోసం అని. సేమ్ థింగ్ హియర్, దే లోడ్ అప్ ప్రాపర్లీ బికాస్ దే ఫ్లై గ్రేట్ డిస్టెన్సెస్. పెసిఫిక్ గోల్డెన్ ఫ్లోర్ అని ఇంతే ఉంటుంది అనుకో, మేబీ ఇంత, దట్స్ ఇట్. ఆ బర్డ్ travels great distances. Almost, I think the highest they recorded was about 18,000 kilometers. At a time. అంటే వితౌట్ ఎటువంటి స్టాప్స్ లేకుండా? No, with stops. Okay. With minimal stops. Minimal stops. But there was one of the birds, bar-headed geese, bar-tailed godwit, about 2 years back ఎప్పుడు వచ్చింది, non-stop it flew for 10,000 kilometers. Wow. So without food, without water, they cannot go. So they load up everything before, double the body weight, and they just travel. మరి లోడ్ అప్ అవే మీన్స్ లేకపోతే బికాస్ ఆఫ్ క్లైమేట్ చేంజ్, then they go to another location where they can get food. Okay. See, short distances they are no problem, but when they are taking a samudram route తీసుకుంటే maximum ఇప్పుడు మీరు ఇండియా నుంచి you want to go to Africa, you have to cross the sea. ఆ సీ డిస్టెన్సే మీకు 3,000 kilometers వరకు ఉంటుంది, అప్పుడప్పుడు లిటిల్ మోర్ దెన్ దట్, లిటిల్ లెస్ దెన్ దట్, డిపెండింగ్ ఆన్ ఎక్కడి నుంచి ఫ్లై అవుతుంది. సో ఫర్ దాట్ డిస్టెన్స్ టు కవర్ దే హ్యావ్ టు ఈట్, అదర్వైజ్ దే కెనాట్ ఫ్లై. సో ఇప్పుడు ఎటువంటి డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాబిటాట్స్ ఎన్వైర్న్మెంట్ అనేది కావాలి బర్డ్స్కి? డక్స్ ఉన్నాయి, గాడ్విట్స్ ఉన్నాయి, ఇందాక బార్గెడ్ గాడ్విట్ అని, బార్-హెడెడ్ గీస్ విచ్ ఫ్లై ఓవర్ హిమాలయస్, అంత హైట్ వెళ్తాయి. ఈ టైప్ బర్డ్స్కి మెయిన్లీ వాటర్ బాడీస్. నెక్స్ట్ సెట్ ఆఫ్ స్పీషీస్ హ్యారియర్స్ అంటాము.
లేదంటే మీరు స్ట్రైక్స్ అంటాము, స్టోన్ చాట్స్ అని, లేకపోతే స్మాల్ స్మాల్ బర్డ్స్ ఆల్సో విచ్ మీన్స్ గ్రాస్లాండ్స్. ఇవి లేకపోతే ఆ స్పీషీస్ ఉండవు. ఉండే ఐ మీన్ అట్లీస్ట్ బేసిక్ గ్రాస్లాండ్ అన్నాక, బట్ దే ఆర్ వెరీ ఇంపార్టెంట్. ఆఫ్టర్ దిస్ కమ్స్ యువర్ మెయిన్ ఫారెస్ట్. ఫ్లై క్యాచెస్, వర్టిటర్ ఫ్లై క్యాచెస్ అంటాము, లేదంటే అల్ట్రామెరీన్ ఫ్లై క్యాచెస్, వీటి ఇట్లాంటి బర్డ్స్కి అండ్ అదర్ కపుల్ ఆఫ్ అదర్ బర్డ్స్ దే నీడ్ ఫారెస్ట్. అంటే బిగ్ ఫారెస్ట్, ఏదో ఒక ఇలాంటి గార్డెన్ ఉంటే సరిపోదు. ఎందుకంటే ఫారెస్ట్లో ఉండే టైప్ ఆఫ్ స్పీషీస్, ఆ నేటివ్ స్పీషీస్, దే ఆర్ వెరీ ఇంపార్టెంట్ ఫర్ ద ఫీడ్. సో అందుకనే దట్ దేర్ ఫారెస్ట్ ఆర్ ఇంపార్టెంట్. వాటర్ బాడీస్, యువర్ lakes, grasslands, forests. Number 4 very important is your seas or coastal areas. They are very important for birds to migrate. Coastal species మీకు దగ్గర ఒక 60-70 దాకా ఉంటాయి. ఎందుకు అక్కడ కోస్టల్ ఏరియాస్లో అంత మైగ్రేషన్ ఉంటుంది? కోస్టల్ ఏరియాస్ ఫుడ్ అండి, the kind of algae you get, చిన్న మెడికల్ దొరుకుతాయి, or the amount of food the sea life has, very rich and they are protein rich food, right? So అవన్నీ చాలా ఇంపార్టెంట్ వాటి. అందుకనే అక్కడ ఎక్కువ అటు సైడ్ మీకు బర్డ్స్, ఐ మీన్ ఈ ఎస్పెషలీ సీ బర్డ్స్ కానీ అక్కడే ఎక్కువ దొరుకుతాయి. కోస్టల్ బర్డ్స్ అంటాం మేము. సో దే ఆర్ మచ్ ప్రామినెంట్ అవుతారు. ఆల్మోస్ట్ ఒక 60-70 స్పీషీస్ దాకా ఉంటాయి. ఇప్పుడు ప్రస్తుతం ఉన్న మన ఒక హ్యూమన్ ఎన్వైర్న్మెంట్ ఎక్కువ అర్బన్ ఎన్వైర్న్మెంట్, కాంక్రీట్ జంగిల్స్, కాంక్రీట్ బేస్ పైన ఉంటుంది. అది కాకుండా కూడా ఇంకా చాలా డిఫరెంట్ ఇన్నోవేటివ్గా మనకి ఉపయోగపడే మనం తీసుకొస్తున్నాం. ఈ ఎట్లా ఎఫెక్ట్ అవుతున్నాయి బర్డ్స్కి, మైగ్రేటరీ బర్డ్స్కి? అంటే మైగ్రేటరీ బర్డ్స్కి వాట్ ఈస్ హ్యాపెనింగ్ ఇన్సైడ్ ద సిటీ, it will definitely affect because number 1 pollution, right? Completely polluted. Cities are polluted. They don't have space to breathe. మనకే లేదు బ్రీతింగ్ స్పేస్, వాటికి ఎక్కడ ఉంటుంది? నెంబర్ 2 కాంక్రీట్ జంగల్ అన్నారు. యూజ్ అ వెరీ గుడ్ వర్డ్, కాంక్రీట్ జంగల్. లేక్స్ పైన మీరు స్ట్రక్చర్స్ లేపుతున్నాం, ఫారెస్ట్ మీద చేస్తున్నాం. సో వన్స్ వీఆర్ డిస్ట్రక్టింగ్ ఆల్ దిస్, ఇంకా బర్డ్స్ ఎక్కడికి వెళ్తాయండి? అంటే వీఆర్ జస్ట్, ఇది మీకు ఒరిజినలీ దిస్ ఇస్ ద స్పేస్, ది ఎంటైర్ జంగల్. నవ్ ఇట్ ఈస్ బికమింగ్ లైక్ దిస్. స్లోగా తీసుకొచ్చి సెంటర్లోనే కూర్చోబెడతాము, లేదు కదా, వీ కెనాట్ జస్ట్. సో ద ఓన్లీ థింగ్ లెఫ్ట్ ఇస్ ఎక్కడున్నాయో అక్కడికి వెళ్తాయి. ఇంకెక్కడ దొరకలేదు అంటే దట్స్, ఐ థింక్, ఐ డోంట్ వాంట్ టు సే ఇట్, బట్ దట్స్ ది ఎండ్ ఆఫ్ ఇట్. అట్లా ఏమైనా రికార్డెడ్ ఇన్సిడెంట్స్ ఉన్నాయి ఇన్ని బర్డ్స్ చనిపోయిన బికాస్ ఆఫ్ ల్యాక్ ఆఫ్ కండిషన్స్ అని? యా, యాక్చువల్లీ యూ కెన్ టేక్ ఇట్. గ్రేట్ ఇండియన్ బస్టర్డ్, ల్యాక్ ఆఫ్ కండిషన్స్, lack of the right crop and killing, hunting and poaching. ఎక్స్టెంట్ అయిందా? ఆల్మోస్ట్ నియర్ ఎండ్. సో గవర్నమెంట్ ప్రకారము అది గ్రేట్ ఇండియన్ బస్టర్డ్ అనేది క్రిటికలీ ఎండేంజర్డ్ స్పీషీస్. గవర్నమెంట్ ప్రకారము 100-150 దాకా ఉన్నాయి. కానీ అన్నీ కూడా ఉన్నాయని ఒక డౌట్ ఉంది. ఎందుకంటే నెంబర్స్ ముందు ఆంధ్రప్రదేశ్లో ఉండేది, మనకి రోళ్లపాడు అనే ఏరియా ఉండేది. రోళ్లపాడులో ఉండేవాడిని మాకు. నేను ఐ థింక్ 2016లో ఒకసారి చూశాను, 2018లో ఒకసారి చూశాను, తర్వాత ఇప్పటిదాకా కనిపించింది. 2019లో లాస్ట్ సైటింగ్ అయింది, లాస్ట్ టైం చూశారు. దాని తర్వాత ఇప్పటిదాకా ఎవరు చూడలేదు. అది ఈధర్ కొంతమంది వెళ్ళిపోయింది అంటున్నారు, కొంతమంది లాస్ట్ది ఫీమేల్ అనమాట చనిపోయింది అని కూడా అంటున్నారు. సో వీ డోంట్ నో వాట్ ద సిచ్యువేషన్స్. కానీ ఇట్లా ఇది ఒక స్పీషీస్ అని దీనిలాగా చాలా ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ ఎఫర్ట్స్ తీసుకుంటున్నారు గవర్నమెంట్, ఐ రియలీ అప్రిషియేట్ దట్. నాట్ ఫర్, ఇప్పుడు రాజస్థాన్లో సేమ్ థింగ్, బ్రీడింగ్ సైట్స్, ఆర్టిఫిషియల్ బ్రీడింగ్ అని ఇదని వాళ్ళకి ట్రై చేస్తున్నారు. దిస్ ఈజ్ నాట్ అ మైగ్రేటరీ బర్డ్, బట్ వెరీ ఇంపార్టెంట్ బర్డ్ ఫర్ ద కంట్రీ బికాస్ ఇట్ ఈస్ వన్ ఆఫ్ ది మోస్ట్ బ్యూటిఫుల్ ఎలిగెంట్ బర్డ్. యాక్చువల్లీ పీఫాల్ కన్నా ముందు దాన్ని మనం చేద్దాం అనుకున్నాం, బట్ సమ్ రీజన్స్ పీఫాల్ వాజ్ మోర్ కలర్ఫుల్. బట్ ఇది దీనికున్న ఎలిగెన్స్ కానీ ఇది కానీ మనకి దట్స్ వెరీ ఇంపార్టెంట్ బర్డ్ మనకి. అండ్ మిగిలింది ఇంకా 150 అనుకున్నా కూడా అండి నంబర్, ఇంకా ఇట్స్ వెరీ లెస్ నెంబర్. దట్స్ లైక్ నాట్ ఈవెన్, అది ఒక నెంబర్ కూడా కాదు కరెక్ట్గా చెప్పాలి. అదే సేమ్ ఇప్పుడు నార్త్ ఈస్ట్కి వెళ్ళామనుకోండి, బుగూన్ లియోచిక్లా అని ఒక బర్డ్ ఉంది. ఒరిజినల్ ఎస్టిమేట్, ఐ డోంట్ నో ది ఎస్టిమేట్, కానీ 4 years back, the estimate was 40 birds. Oh my God.
because of the habitat loss. Then 2-3 years back was the first time I saw it in Arunachal Pradesh eagle nest. I saw only about 8 birds, and I was so happy that 1/5 of the population chooses now. So, అయ్యో so literally, and I mean that is like 40 birds అనేది అసలు we don't know. It could be wrong estimate. Number one, దొరకకపోవచ్చు because eagle nest అనేది చాలా big place, so we don't know. So yeah, habitat loss definitely. సో ఎక్కడైతే మీకు హ్యాబిటేట్ లాస్ ఉంటుందో దానికి డిపెండ్ అయిన స్పీషీస్ తగ్గుతూనే ఉంటాయి ఎవ్రీ టైం. సో కమింగ్ బ్యాక్ టు మన అర్బన్ ఆటల్లో ఇంకా ఏమేమి ఈ హ్యాబిటాట్ లాస్ అవుతున్నాయి బర్డ్స్కి? స్పారోస్ అయితే ఆల్రెడీ అవుతున్నాయండి. ఇంకొద్ది వల్చర్స్ బెస్ట్ ఎగ్జాంపుల్. సిటీ లోపల మనకి పార్సీ గుట్ట అని చెప్పి ఉండేది ముందు, అవి కూడా తగ్గిపోతున్నాయి. సిటీ లోపలే ఉండేవి. మా పేరెంట్స్ మా ఫాదర్ ఎవ్రీబడి యూజెస్ పార్సీ గుట్ట వెళ్తే చాలా వల్చర్స్ కనిపించేవి మాకు, ఇప్పుడైతే కనిపించట్లేదు. సో సిటీలో యా అర్బనైజేషన్ బిగ్ ప్రాబ్లం, బట్ అన్నెసెసరీ ప్రాబ్లం. ఎందుకంటే ఇప్పుడు ఇంతమంది పాపులేషన్ ఇస్ ఇంక్రీజింగ్ సో మచ్, వేర్ విల్ యూ అకామిడేట్? అదొక ప్రాబ్లం ఉంది కదండి. దాన్ని బ్యాలెన్స్ చేయాలంటే ఒకటి పోవాలి, రెండింటిని బ్యాలెన్స్ చేసుకుంటూ పోవాలి అంటే ఐ థింక్ దట్ ఈస్ ద బెస్ట్ సొల్యూషన్. గవర్నమెంట్ వే రావాలి ముందుకి. ఇప్పుడు రైట్ నో ఎటువంటి ప్రక్రియలు అనేది తీసుకుంటాం గవర్నమెంట్? గవర్నమెంట్ యాక్చువల్లీ మానిటరింగ్ ప్రోగ్రామ్స్ చాలా పెట్టారు. దే ఆర్ డూయింగ్ లాట్ ఆఫ్ మానిటరింగ్ థింగ్స్ అండ్ ఎవ్రీ ఇయర్ వాళ్ళు అంటే నేను పార్టిసిపేట్ చేసేవి అట్లీస్ట్ వాటర్ బాడీ కౌంట్ అని. ఇప్పుడు సమ్మర్ వస్తుంది, సో వాటర్ హోల్ కౌంట్ అని, లేకపోతే ఫారెస్ట్లో ప్రే వర్సెస్ ప్రెడేటర్ కౌంట్ అని చెప్పి ఇట్లాంటివి చేస్తూ ఉంటారు సర్వీస్. అండ్ ఎవ్రీ ఇయర్ మాది వాటర్ ఫాల్ సెన్సెస్ చేస్తాము, వింటర్ సెన్సెస్ అనమాట, ఓన్లీ వాటర్ బర్డ్స్. సో ఆ సెన్సెస్ రిపోర్ట్స్ అవన్నీ వాళ్ళకి ఇస్తూ ఉంటాము. సో ఇటైతే ఎట్లాంటి హెల్ప్ అనేది ఏర్పడుతుంది? సెన్సెస్ వల్ల వీ నో ది యాక్చువల్ పాపులేషన్ ఆఫ్ గవర్నమెంట్కి మేబీ ఇట్ మైట్ నాట్ బీ దట్ మచ్ హెల్ప్ఫుల్, బట్ ఆర్గనైజేషన్స్ లైక్ డెక్కన్ బర్డర్స్ ఆర్ పిఎన్హెచ్ఎస్ ఆర్ యునో ఇంకా వెట్లాండ్ ఇంటర్నేషనల్, సో వీళ్ళందరికీ ఏంటంటే దట్ విల్ హెల్ప్ అస్ టు యాక్టివేట్ గుడ్ కన్జర్వేషన్ ప్లాన్స్ ఫర్ దోస్ ఏరియాస్. అంటే ఓకే కొన్ని ఏరియాస్కి మీకు ట్రీస్ కావాలి, నేటివ్ స్పీషీస్ ఎక్కడ ఏమున్నాయి, వీ కెన్ హెల్ప్ దెమ్. ఆర్ పోచింగ్ అవుతుంది, లేకపోతే ఏమైనా అవుతుంది, హౌ వీ కెన్ ఇరాడికేట్ దోస్ ఆర్ ప్రివెంట్. మేము ఫిషర్మెన్ తోటి చాలా యాక్టివిటీస్ చేసేవాళ్ళం. ఫర్ ఎగ్జాంపుల్ వాళ్ళు ముందు నైలాన్ది ఇది ప్లాస్టిక్ థ్రెడ్ వాడేవాళ్ళు. సో వీ ఆస్క్ దెమ్ టు చేంజ్ ఇట్ అండ్ గో ఆన్ టు అదర్ మీన్స్ అండ్ దే స్టార్టెడ్ డూయింగ్ దట్. సో దీస్ కైండ్ ఆఫ్ థింగ్స్ యాక్చువల్లీ హెల్ప్ అస్ ప్రొటెక్ట్ దీస్ స్పీషీస్. అంటే అది నైలాన్ థ్రెడ్స్ అనేది ఫిషెస్ కదా హార్మ్ఫుల్ ఉండేది? లేదండి, ఇప్పుడు మీరు వాటర్లో థ్రెడ్ నైలాన్ ఈ నెట్ వేసారు, ఫిషింగ్ నెట్ వేసిన తర్వాత బర్డ్ వచ్చింది, ఫిష్ని పట్టుకుంది, అది రిక్కుపోతుంది. ఓకే, ఈవెన్ దట్ విల్ గెట్ కాట్ ఇన్ ద నెట్. చాలా మటుకు నెట్స్ నుంచి మేము బర్డ్స్ రెస్క్యూ చేసామండి. కానీ వన్ మోర్ గుడ్ థింగ్ ఇస్ ఫిషర్మెన్. వాళ్ళు ఏం చేస్తున్నారు, కొంతమంది ఉన్నారు బర్డ్ పడిందా తీసుకుని వెళ్ళిపోతారు, కానీ కొంతమంది దే కాలస్, సార్ ఇట్లా బర్డ్ పడింది, ఇంజూర్ అయింది సార్, ఇట్లా మాకు లేదు పిల్లలు కొంతమంది ఉంటారని, లేదు రెస్క్యూ వాళ్ళు ఎవరైనా ఉన్నారా కాల్ చేస్తారు. బర్డ్స్ ట్రాప్ అయ్యాయి, మాంజా ఫర్ ఎగ్జాంపుల్, బర్డ్స్ ట్రాప్ అయ్యాయి, ఫోన్ చేసేవాళ్ళు, మేము వెళ్ళి రెస్క్యూ చేసేవాళ్ళం. సో లైక్ దిస్ వీ హ్యావ్ డన్ సో మెనీ రెస్క్యూ యాక్టివిటీస్. Be it Deccan birders, Hyderabad birding girls, have many groups who have done this and they have been constantly doing that. ఇప్పుడు మామూలుగా పిల్లలంటే ఐ జస్ట్ లైక్ అపార్ట్ ఫ్రమ్ దిస్ క్యూరియస్ డౌట్, మామూలుగా ఎగ్స్ని టచ్ చేయకూడదు అని అంటారు కదా, ఎందుకు అట్లా? ఎగ్జాక్ట్లీ. సో ఈ ఎగ్స్కి ఒక వార్మ్త్, ఇది డెలికేట్ ఇది ఉంటుందండి. కోడికి ఉంటుంది, అది రెడీ అయ్యేదాకా ఎవరు టచ్ చేయకూడదు అంటారు. అంటే ఒక కోడి వెళ్ళి దాని మీద కూర్చునే ఉంటుంది. Reason is that warmth which the egg needs, only the mother knows. Till the chick hatches from the egg, we have to leave it alone. Okay. ఆర్టిఫిషియల్గా ఇంక్యుబేటర్స్ మీద పెట్టి చేశారు, కొన్నిసార్లు సక్సెస్ అవుతాయి, కొన్నిసార్లు ఫెయిల్యూర్ అవుతాయి. ఓకే, బట్ అదర్వైజ్ వీ షుడ్ నాట్ డిస్టర్బ్. సో యా, ఇప్పుడు మీరు మన అర్బన్లో ఉన్న ప్రాబ్లమ్స్ చెప్పారు, డిఫరెంట్ హ్యాబిటాట్స్లో ఉన్న ప్రాబ్లమ్స్ చెప్పారు కదా, ఇప్పుడు వీటి నుంచి సొల్యూషన్స్ ఏంటి? ఈ సొల్యూషన్ ఇస్ ద నంబర్ వన్ అవేర్నెస్. అంటే
ఎంతమంది బయటికి వెళ్ళి ఎన్ని ప్రాబ్లమ్స్ చూస్తాయి అండ్ రిపోర్ట్ చేస్తాయి. ఫర్ ఎగ్జాంపుల్ అండి, రీసెంట్గా ఐ డోంట్ నో ఇఫ్ ఇట్ ఇస్ ట్రూ ఆర్ నాట్, బట్ కేరళలో ఒక వీడియో వచ్చింది. కేరళ నుంచి ఒక అరటి తోట మొత్తం ఎలిఫెంట్స్ ధ్వంసం చేసి ఎక్సెప్ట్ వన్ ట్రీ. ఎందుకు అంటే ఐ థింక్ ఇట్స్ బోగస్, బట్ అగైన్ ఐ టెల్ యూ ద ఫ్యాక్ట్ బిహైండ్ ఇట్. ఐ టెల్ యూ ద రీజన్ వై ఐ చోజ్ దిస్. నాకు తెలిసి బోగస్ అండి, కానీ ఒక ట్రీలో చిక్స్ ఉన్నాయి, అప్పుడే హ్యాచ్ అయిన రెడ్ వెంటెడ్ బుల్బుల్, రెడ్ బిస్కెట్ బుల్బుల్, వన్ ఆఫ్ దోస్ బర్డ్స్ది చిక్స్ ఉన్నాయండి. ఆ చిక్స్ని డిస్టర్బ్ చేయకూడదని ఎలిఫెంట్స్ ఆ ట్రీని వదిలేసాయి అని వాళ్ళు అంటారు. బట్ ఇఫ్ యూ లుక్ ఎట్ ఇట్, ఒక అర్బన్లో కానీ లేకపోతే ఒక లేక్ కానీ అలాంటివి ఎన్నో ఉంటాయి. మనకి ఆ థాట్ ఉండాలి, మనం వాళ్ళ ఇంటికి వెళ్ళి వాటిని ధ్వంసం చేస్తాం. ఇప్పుడు వలస పక్షులే కాదు, మనకి ఇంటర్నల్గా ఉండే పక్షులు కూడా ఉంటాయి. ఆ మైగ్రేషన్ టైం ఒకటే కాదండి, దిస్ ఇస్ సమ్మర్లో మీరు కనుక లేక్కి వెళ్ళి డోంట్ టేక్ యువర్ కార్, జస్ట్ వాక్. మీకు ఏదైనా బర్డ్ కింద కూర్చొని కనిపించింది అంటే కొంచెం ముందుకు వెళ్ళండి, ఎగురుతుంది. డోంట్ డిస్టర్బ్ ఇట్ మచ్, ఎగిరిపోతుంది. కానీ ఎక్కడికి వెళ్తుందో అక్కడికి వెళ్ళి చూడండి, ఎక్కడ కూర్చుందో చూడండి. యూ విల్ అబ్జర్వ్ దట్ దే విల్ డెఫినెట్లీ బీ ఎగ్స్. నెక్స్ట్ ఇయర్ అదే ప్లేస్లో నేను మీకు గ్యారంటీ ఇస్తాను. ఇఫ్ ఆ వాటర్ కనుక యూజ్ చేయట్లేదు ఆర్ మొత్తం డ్రై అప్ చేశారనుకోండి లేక్, నెక్స్ట్ ఇయర్ కల్లా అక్కడ ప్లాట్లు వస్తాయి. అండ్ దట్ విల్ డెఫినెట్లీ నాట్ హెల్ప్ us. So this is number one thing, monitoring. Whatever you do, citizen science, monitoring a particular habitat. That's the only way to protect a bird and us. So monitoring అనేది చాలా ఇంపార్టెంట్. మానిటరింగ్ అంటే ఏంటి? మనం ఒక లొకేషన్కి వెళ్ళి వీఆర్ లుకింగ్ అట్ థింగ్స్, వీఆర్ సీయింగ్ వాట్ ఈస్ దేర్, అక్కడ ఏముంది మనం చూసి దాన్ని ప్రొటెక్ట్ చేయగలమా? కొంతమంది వాటర్ పెడతారు సమ్మర్లో, విచ్ ఇస్ అ వెరీ గుడ్ థింగ్. ఎందుకంటే మీరు ఇది వస్తుంది, వాటికి ప్రాబ్లం ఉండకూడదు అని. ఆర్ ఆ లొకేషన్ వింటర్ వచ్చేలోపు, మైగ్రేటరీ బర్డ్స్ వచ్చేలోపు, వలస పక్షులు వచ్చేలోపు మనం దానికి ఎలా సహాయం చేయగలము ఆ లొకేషన్కి వెళ్ళి. ఇట్లాంటి యాక్టివిటీస్, మానిటరింగ్ యాక్టివిటీస్ కనుక చేస్తే ఇట్ విల్ బి వెరీ గుడ్. దట్స్ ద ఫస్ట్ వన్. నెంబర్ 2, మన దేశంలో ఉన్న బెస్ట్ ఆర్మీ పిల్లలు. ఓకే. ఎందుకు అంటే చిల్డ్రన్ని కనుక టుమారో, రేపు వాట్ ఆర్ వి లీవింగ్ బిహైండ్ ఫర్ దెమ్. సో మనం ఏం వదులుదాం అనుకుంటున్నాం వాళ్ళకి, దట్ ఈస్ వెరీ ఇంపార్టెంట్. హ్యాబిటాట్స్ వదలాలి, అన్నీ వదలాలి, కానీ దీంతోపాటు దీన్ని ప్రొటెక్ట్ చేయాలి, దీన్ని మనం ఎలా కాపాడుకోవాలి అనేది కూడా వాళ్ళకి నేర్పియాలి. సో మేము స్కూల్స్కి దానికి ఇప్పుడు కొన్ని స్కూల్స్ ఉన్నాయండి, వాల్డెన్ పార్క్ స్కూల్ అని, వీళ్ళని, వాళ్ళు బర్డ్ వాచింగే కాదు, అసలు నేచర్ అనే టాపిక్ని దే హావ్ ఇంక్లూడెడ్ ఇన్ దర్ కరిక్యులం. అండ్ ఎవ్రీ ట్వైస్ వీక్ మా వాళ్ళు క్లాసెస్ తీసుకుంటూ ఉంటారు వాళ్ళకి. అట్లాంటివి కార్పొరేట్స్ వాళ్ళకి చేసాం. బట్ స్కూల్ పిల్లలకి చేయడం వల్ల చిన్నప్పటి నుంచి వాళ్ళకి ఆ థాట్తో డెవలప్ అయ్యారంటే ఐ థింక్ వీ కెన్ సీ గుడ్ నెంబర్ ఆఫ్ స్పీషీస్. ఆ స్పీషీస్ కౌంట్ అనేది కూడా పెరుగుతుంది. ఎక్కడైతే మీకు 40, 150, 150 చెప్పాను, ఏమోనండి వీళ్ళ పిల్లలు ఇంకేమైనా చేయడం వల్ల, మంచి చేయడం వల్ల 1000 అవ్వచ్చు, లేదంటే ఉన్నవి కూడా తగ్గిపోతాయి. ఇప్పుడు ఇళ్ళల్లో మంచి గార్డెన్ లాగా అలా పెట్టుకుంటే కూడా హెల్ప్ అవుతుందా? ఎనీథింగ్ అండి, యూ కెన్ డూ ఎనీ యాక్టివిటీ. కానీ మనం గార్డెన్ చేసినప్పుడు వన్ థింగ్ ఇన్ మైండ్, లోకల్ స్పీషీస్ పెట్టుకోవాలి. ఓకే. అంటే నేను లోకల్ స్పీషీస్ అంటే మన దేశంలో పండేవి, మన రీజియన్లో యాక్చువల్గా ఏవైతే ముందు నుంచి పండేవో అలాంటివి మనం పెట్టుకుంటే దే విల్ రియల్లీ హెల్ప్. అదే మన ఫారిన్ స్పీషీస్, ఆర్నమెంటల్ ప్లాంట్స్ అన్నీ ఫారిన్ ప్లాంట్స్, మనకి పెద్ద మీకు ఫ్రూట్స్ రావచ్చు, సీడ్స్ రావచ్చు, అన్నీ రావచ్చు. కానీ సమ్టైమ్స్ మీరు చూస్తే మీరు జాపనీస్ గార్డెన్ అని ఉంటాయి, అవన్నీ ఉంటాయి, అక్కడికి వెళ్ళామంటే మీకు ఎక్కువ బర్డ్స్ కనిపించకపోవచ్చు, కామన్ బర్డ్స్ ఇవి ఒకటి రెండు, ఎందుకంటే అవి అలవాటు అయిపోయి వస్తున్నాయి కాబట్టి. అదే మీరు కేబీఆర్ పార్క్ వెళ్ళండి, అన్ని రీజనల్ ప్లాంట్స్, మ్యాక్సిమం ఆర్నమెంటల్ తక్కువ ఉన్నాయి కానీ తక్కువ ఉన్నాయి, ఆ డిఫరెన్స్ చూడొచ్చు. సో గార్డెనింగ్ ఈజ్ వెరీ ఇంపార్టెంట్. ఎస్, ఇట్ డెఫినెట్లీ హెల్ప్స్. మైగ్రేటరీ వలస పక్షులకి హెల్ప్ అవుతుందా అంటే అంతగా అవ్వదు, ఎందుకంటే వాటి హ్యాబిటాట్స్ డిఫరెంట్. సముద్రము, యాజ్ ఐ సెడ్, కోస్టల్ ఏరియాస్, ఫారెస్ట్, పాండ్స్ అండ్ లేక్స్, దాని తర్వాత మీ గ్రాస్ ల్యాండ్స్, ఇవి మేజర్ ఏరియాస్ వాటికి. సిటీలో కూడా కొన్ని ఉంటాయి, బట్ నాట్ మచ్. మీరు ఇందాక పోచింగ్ జరుగుతున్నాయి అన్నా కదా, అది ఇంకా దాని అగేన్స్ట్ లాస్ ఉన్నాయి కదా, ఇంకా జరుగుతున్నాయా? పోచింగ్ అంటే వేటాడడం అండి. ఐ థింక్ దట్స్ అ వెరీ, జస్ట్ టు బీ ఇన్ తెలుగు,
అది చాలా ఉందండి. ఇంకా ఇట్ ఈస్ స్టిల్ దేర్. లాస్ పెట్టారు కానీ మన మానిటరింగ్ యాక్టివిటీస్ ఎక్కువ లేవు దానివల్ల. మనం వెళ్ళి గవర్నమెంట్కి దొరికితే కంప్లైంట్ వచ్చిందా యాక్షన్ తీసుకుంటున్నాము. వాళ్ళు బీట్ ఆఫీసర్స్ ఉంటారు పాపం, బైక్ మీద తిరుగుతూనే ఉంటారు. వాళ్ళు తిరిగే టైంలో జరగకపోవచ్చు, తిరగని టైంలో జరుగుతాయి. కొన్ని ఏరియాస్కి వెళ్ళాం ఫారెస్ట్కి, ఆంధ్రప్రదేశ్లోనే చాలా ఫారెస్ట్లు చూశాను. ట్రైబల్ పిల్లలు క్యాటపిల్ట్ యూజ్ చేసి వాట్ దే డూ ఇస్ ఓరియంటల్ వైట్ ఐ అంటాం, ఇట్స్ అ వెరీ స్మాల్ బర్డ్. ఆ బర్డ్ని కొట్టడానికి చూస్తున్నాడు. అరే దాన్ని ఎందుకు తింటున్నారా, తినకు, నీకు ఎంత వస్తుందా దాని నుంచి, ఉన్నదే బర్డ్ ఇంత ఏమొస్తుంది అంటే 10-15 కొట్టుకొని తినేస్తాం మేము అన్నారు. బంగారు కన్ను అంటారు వాళ్ళని. మేము అగేన్స్ట్ ఇట్. వాడికి ఇన్స్టెడ్ ఏంటంటే అరే నువ్వు కొట్టకు, నీకు డబ్బులు ఇస్తాను, నువ్వు వెళ్ళి ఏమన్నా తిను అని చెప్పి వి జస్ట్ టుక్ హిమ్ అవే. కానీ మీ అబ్బాయితో కూర్చోబెట్టుకొని తినిపించి మాట్లాడుతున్నప్పుడు మాకు తెలిసింది ఏంటంటే వాళ్ళు డైలీ తింటారు. అండ్ అక్కడ ఉన్న లోకల్ ఫారెస్ట్ వాళ్ళకి తెలుసా అండి, వాళ్ళు ఉన్న టైంలో మేము ఎందుకు వస్తామన్నా అంటారు. సో వీ కెనాట్ డూ ఎనీథింగ్, దట్స్ జస్ట్ స్టేబుల్ ఫుడ్. సో వాళ్ళని మనం అలవాటు చేయాలి, ఎడ్యుకేట్ చేయాలి. ఇప్పుడు వలస పక్షులు ఉన్నాయి, బయట దేశం నుంచి మన దేశానికి వస్తున్నాయి. వచ్చే దారిలో ఇలాంటిదే పోచింగ్ అని, హ్యాబిటాట్ లాస్ అని, వీటి అన్నిటి మీద ఎఫెక్ట్ పడుతుంది వాటి మైగ్రేషన్. అంటే భయపడుతూనే వస్తాయి. అది పోచింగ్, సముద్రం దగ్గర ఇది ఫిష్, అది కూడా ప్రాబ్లమే. సగం మంది తింటారు, సగం మంది తింటారు. ఇప్పుడు మీరు కొన్ని ఏరియాలు ఉన్నాయండి కోస్టల్ ఆంధ్ర దగ్గర, వన్ ఆఫ్ ద వెరీ ఫేమస్ లొకేషన్. అక్కడ బయటే కూర్చోబెట్టుకుని పెద్ద ఫిష్ మార్కెట్ ఉంటుంది, ఇంపార్టెంట్ స్పీషీస్ కూడా అమ్ముతూ ఉంటారు ఫిష్ మార్కెట్లో. అలానే వలస పక్షుల్ని కూడా పట్టుకుని ఇలా చూపించి అమ్ముతూ ఉంటారు. మాకు ఫోటోలు అక్కడ నుంచి కొంతమంది ఫోటోలు పెట్టేవాళ్ళు, మేము వెళ్ళినప్పుడు చూసాము, లైవ్గా చూసాను నేనైతే. వలస పక్షుల్ని కూడా తెలుగులో అమ్ముతాం. అవి హౌ టు స్టాప్ అనేది మనం గట్టిగా పట్టుకుని ఇవి రిపోర్ట్ చేసి ఎడ్యుకేషన్ అండ్ ఎడ్యుకేటింగ్ పీపుల్ ఈజ్ ద ఓన్లీ వే వీ కెన్ స్టాప్ దిస్. మీరు ఎన్ని లాస్ తీసుకురండి, ఏమన్నా తీసుకురండి, ఇట్ వోంట్ హెల్ప్. ఎడ్యుకేటింగ్ పీపుల్ ఈజ్ ది ఓన్లీ వే. మనుషులకి తెలియాలి, అంతే. వాళ్ళ ప్లేస్లో మనం ఉంటే ఎట్లా ఉంటుంది అనేది ఫీల్ అవ్వాలి. అండ్ ఐఎమ్ అ వెజిటేరియన్, ఐ నెవర్ టచ్ ఎనీ. అవన్నీ ముందు టేస్ట్ చేశాను, నాట్ దట్ ఐ నాట్, బట్ ఐ డోంట్ ఈట్. ఎందుకు అని ఫ్రెండ్స్ అడుగుతారు, ఎందుకు ఫర్ ద లవ్ ఆఫ్ ఇట్, అంతే. ఇట్స్ నాట్ బికాస్ ఐఎమ్ ఎనీ సంబంధం లేదు, ఓన్లీ ఫర్ ద లవ్ ఆఫ్ ఇట్. సో ఇట్స్ అ పర్సనల్ చాయిస్. సో దట్స్ హౌ వీ హ్యావ్ టు జస్ట్ టీచ్ దెమ్ ఆల్సో. సో లాస్ట్లీ వలస పక్షుల దినోత్సవం రోజు మాకు మీరు ఇచ్చిన మెసేజ్. మనము మన ఎదుటి వాళ్ళకి ఎంత నేర్పించగలిగితే వాళ్ళకి దాని ఇంపార్టెన్స్, దాని అవసరం ఏంటి, అవి ఎందుకున్నాయి, దానివల్ల మనకు వచ్చే లాభం ఏంటి. ఎందుకంటే వలస పక్షుల వల్ల మనకి ఈవెన్ క్రాప్స్ పెరుగుతాయండి, దే హెల్ప్ అ లాట్. లోకస్ట్ అంటారు తెలుసు కదా మనకి, లోకస్ట్ అటాక్ అయింది, దానివల్ల కూడా హెల్ప్ అవుతాయి. వలస పక్షులే కదా, ఏ పక్షులను తీసుకో. సో పక్కన వాళ్ళకి మీరు చదువు నేర్పించండి, ప్రోత్సహించండి, ఎడ్యుకేట్ దెమ్. ఏంటంటే పక్షులు దాని ఇంపార్టెన్స్ ఎడ్యుకేట్ చేయండి. డెఫినెట్గా యూ విల్ సీ ఎ బెటర్ ఇండియా. డెఫినెట్గా. థ్యాంక్ యూ సో మచ్. చాలా బ్యూటిఫుల్గా, చాలా వివరంగా మాకు వలస పక్షులు, మైగ్రేటరీ బర్డ్స్ గురించి చెప్పారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ Larry, థ్యాంక్స్ ఫర్ ఇన్విటేషన్ and all the best, and I hope everybody, all your viewers actually come join us for bird watching and take it forward. Yes. And we as Deccan Birders, we are ready. Yes. Thank you. Thank you so much. చూసారు కదండి, ఈరోజు వరల్డ్ మైగ్రేటరీ బర్డ్ డే, ప్రపంచ వలస పక్షుల దినోత్సవం రోజు మనకి ఎంతో అద్భుతమైన జ్ఞానాన్ని అందించారు బర్డ్ వాచ్ శ్రీకాంత్ గారు. అసలు ఈ వలస పక్షులు అసలు ఎందుకు మైగ్రేట్ అవుతున్నాయి, ఆ ఎదుర్కొన్న అడ్డంకులు ఏంటి, ఆ ఎట్లాంటి ప్రిపరేషన్ అనేది చేస్తే ఇప్పుడు ప్రస్తుతం ఉన్న పరిస్థితుల్లో వాళ్ళకి ఎటువంటి కష్టాలు అనేది ఏర్పడుతున్నాయి, మనము వాళ్ళ పట్ల ఉన్న వాళ్ళ ప్లేస్లో మనం వెళ్ళి ఆలోచిస్తే ఆ కష్టాలు అనేది మనం కూడా ఊహించితే మనకు అర్థమవుతుంది మనం ఒక యాక్షన్స్ ఎట్లా మార్చుకోవాలి అనేది. వీటి గురించి, ప్రకృతి గురించి, పక్షుల గురించి చిన్నప్పటి నుంచే మనందరికీ జ్ఞానం అందాలి అంటూ ఎంతో అద్భుతంగా
తన ఒక మాటల్లో మనందరికీ అందించారు శ్రీకాంత్ గారు. శ్రీకాంత్ గారికి హృదయపూర్వక కృతజ్ఞతలు. వచ్చే సెగ్మెంట్ ముందు ఒక చిన్న విరామం తీసుకుందాం. ఒక మంచి మాట సెగ్మెంట్లో ఒక చిన్న మాట తెలుసుకుందాం. నమస్తే. రోజుకొక మంచి మాటలో ఈరోజు మరొక జీవిత సత్యాన్ని తెలుసుకుందామండి. వయసు దాటుతున్న వేళ ఆనందంగా జీవించాలంటే కొన్ని నియమాలు పాటించాలి. ఇక 9వది, మీకు మాత్రమే ప్రత్యేకమైనటువంటి ఒక స్టైల్ ఏర్పరచుకోండి. వయసుకు తగ్గ దుస్తులు చక్కటి ఎంచుకోండి. మీకు మాత్రమే ప్రత్యేకమైనట్లుగా మీ అలంకరణ ఉండాలి. మీరు ప్రత్యేకంగా హుందాగా ఉండాలండి. ఇక 10వది, ఎప్పటికప్పుడు అప్డేట్గా ఉండండి. న్యూస్ పేపర్లు చదవండి, న్యూస్ కూడా చూడండి. ఫేస్బుక్, వాట్సాప్లో కూడా ఉండండి. మీ పాత స్నేహాలు మీకు దొరకవచ్చు ఆ సమయంలో. 11వది, యువతరం ఆలోచనలు కూడా గౌరవించాలి. మీ ఆదర్శాలు వారి ఆదర్శాలు వేరు వేరు కావచ్చు. మరి అంత మాత్రాన వారిని విమర్శించకండి, సలహాలు కూడా ఇవ్వచ్చు. అంతేగాని అడ్డుకోకండి. మీ అనుభవాలు వారికి ఉపయోగించేలా మీ సూచనలు ఇస్తే చాలు. వారు వారికి నచ్చితే తీసుకుంటారు, నచ్చకపోతే వదిలేస్తారు. ఇక 12వది, మా రోజుల్లో అంటూ మాటి మాటికి అనకండి. మీ రోజులు ఇవే. మీరు బ్రతికి ఉన్నన్ని రోజులు ఈ రోజు నాదే అనుకోండి. అప్పటి కాలం స్వర్ణమయం అంటూ ఆ రోజుల్లో బ్రతకండి. తోటి వారితో కఠినంగా ఉండకండి. జీవితకాలం చాలా తక్కువ. పక్కవారితో కఠినంగా ఉండి మరి మీరు సాధించేది ఏమిటండి? పాజిటివ్ దృక్పథంతో సంతోషాన్ని పంచే స్నేహితులతో ఉండండి. దానివలన మీ జీవితం సంతోషదాయకం అవుతుంది. కఠిన మనస్కులతో ఉంటే మీరు కఠినాత్ములుగానే మారిపోతారు. అది మీకు ఆనందాన్ని ఇవ్వదు కదా. మీరు త్వరగా ముసలివారు అవుతున్నారు అని అనుకోకండి. ఇక మీకు ఆర్థిక శక్తి ఉంటే, ఆరోగ్యం ఉంటే మీ పిల్లలతో, మనుమలతో కలిసి ఉండకండి. కుటుంబ సభ్యులతో కలిసి ఉండటం మంచిది అనేటువంటి అనిపించవచ్చు, కానీ అది వారి వారి ప్రైవసీకి, మీ ప్రైవసీకి కూడా అవరోధం అవుతుంది. వారి జీవితాలు వారి, మీ జీవితం మీది. వారికి అవసరం అయినా, మీకు అవసరం అయినా తప్పక పిల్లలతో కలిసి ఉండండి. ఇక మీ హాబీలను కూడా వదులుకోకండి. ఉద్యోగ జీవితంలో అంత ఖాళీ లేదు అనుకుంటే ఇప్పుడు చేసుకోండి. తీర్థయాత్రలు, విహారయాత్రలు చేయటం, పుస్తక పఠనం, డ్యాన్స్, మరి పిల్లినో కుక్కనో పెంచుకోవటం, తోట పెంపకం, పెయింటింగ్, రచనా వ్యాసంగం, ఏదో ఒకటి ఎంచుకోవచ్చు. అలాగే ఇంటి బయటకు వెళ్ళటం అలవాటు చేసుకోండి. ఎప్పుడు కూడా కొత్త కొత్త పరిచయాలు పెంచుకోండి. రోజు పార్కుకి వెళ్ళండి, లేదా గుడికి వెళ్ళండి, ఏదైనా సభలకు కూడా వెళ్ళండి, ధ్యానం క్లాసులకు వెళ్ళండి. ఇంటి బయట గడపటం కూడా మీ ఆరోగ్యానికి ఎంతో మేలు చేస్తుందండి. అలాగే మర్యాదగా మాట్లాడటం అలవాటు చేసుకోండి. నోరు మంచిదైతే ఊరు మంచిది అవుతుందన్నారు. ఫిర్యాదులు మాత్రం చేయకండి. లోపాలను ఎత్తి చూపటం అలవాటు చేసుకోకండి. విమర్శించకండి. పరిస్థితులను అర్థం చేసుకొని ప్రవర్తించండి. సున్నితంగా సమస్యలను చెప్పటం అలవాటు చేసుకోండి. అలాగే వృద్ధాప్యంలో బాధలు, సంతోషాలు కలిసిమెలిసి ఉంటాయి. బాధలను త్రవి తీసుకుంటూ ఉండకండి. అన్నీ జీవితంలో భాగాలే. మిమ్మల్ని బాధ పెట్టిన వారిని క్షమించండి. మీరు బాధ పెట్టిన వారిని క్షమాపణ కోరండి. మీతో పాటు అసంతృప్తిని వెంటబెట్టుకోకండి. అది మిమ్మల్ని విచారకరంగాను, కఠినంగాను మారుస్తుందండి. ఎవరు రైటు అన్నది ఆలోచించకండి. ఒకరిపై పగపెట్టుకోవద్దు. అలాగే నవ్వండి, నవ్వించండి. బాధలపై నవ్వండి. ఎంతోమంది కన్నా మీరు ఎంతో అదృష్టవంతులు. దీర్ఘకాలం హాయిగా జీవించండి.
ఈ వయసు వరకు కొందరు రాలేరు అనే విషయాన్ని మాత్రం మీరు ఎప్పుడు మరవద్దండి. అది బాగా గుర్తుపెట్టుకోండి. మీరు పూర్ణ ఆయుర్దాయం పొందినందుకు ఎంతగానో ఆనందించండి. ఓకే ఫ్రెండ్స్, ఈరోజు ఈ మంచి మాట ఎంతటితో ముగించుకుందాం. తిరిగి రేపటి రోజున మరొక జీవిత సత్యం ద్వారా కలుసుకుందాం. ఓకే, థ్యాంక్ యూ. ఇట్లా మీ రామిరెడ్డి, మానస సరోవరం. ఇది ఈనాటి కార్యక్రమం. ఈరోజు వరల్డ్ మైగ్రేటరీ బర్డ్ డే, ప్రపంచ వలస పక్షుల దినోత్సవం రోజు మనకి ఎంతో అద్భుతమైన జ్ఞానాన్ని అందించారు శ్రీకాంత్ గారు. మరియు ఒక మంచి మాటతో మనందరినీ ప్రసన్నించారు కల్లం రామిరెడ్డి గారు. రేపు మరొక గెస్ట్తో ఇంకెన్నో విషయాలు తెలుసుకుందాం. అంతవరకు సెలవు. థ్యాంక్ యూ.